자, 1절 보세요. 여호야김 시대. 여호야김이라고 하는 왕 때 벌어진 일들을 우리가 지금 보게 될 텐데, 어제도 말씀드렸지만, 자, 이 유다, 남유다의 성군 중에 성군, 그런 사람 없습니다라고는 제가 표현을 했지만, 요시야 왕이 애굽 왕 바로 느고에 의해서 죽습니다. 죽고 이 바로 느고가 꼭두각시 왕으로 세워요. 여호아스라고 하는 왕이 먼저 있었지만 그 사람 데리고 가버리고 꼭두각시 왕으로 여호야김을 왕으로 세운 해가 기원전 609년입니다. 그리고 나서 4년 후인 605년에 기원전 605년에 바벨론이 유브라데강 서편에 있는 갈그미스라고 하는 곳에서 이 아수르, 그러니까 아수르는 쇠하고 바벨론이 이제 부상한다 그랬잖아요. 이 아수르를 도우러 온 이 애굽과 전쟁을 벌여요. 전쟁을 벌여서 크게 승리하면서 이 중동의 패권을 차지합니다. 1등 국가가 돼요. 바벨론 왕 느부갓네살이 이제 딱 와서 패권 국가가 되다 보니까 눈에 소위 말하면 가시 같은 존재들이 이제 또 정벌하는 거예요. 애굽만 손봐주는 것이 아니라, 그래서 손봐주려고 했던 게 뭡니까? 남쪽으로 내려오면서 남유다를 비롯한 이 팔레스타인 지역의 여러 나라를 침공하게 됩니다. 그 상황 속에서 1절이 나오는 거예요. 1절 한번 보세요. 1절 보면, 자, 누구 시대에? 여호야김 시대에 바벨론 왕은 누굽니까? 느부갓네살이 올라오매, 이렇게 돼 있어요. 올라오매. 그다음에 여호야김이 3년간 뭐 했대요? 섬기다가 돌아서 그를 배반했다라고 하는 기록이 있는데, 자, 여호야김 왕이라고 하는 이 사람은 애굽 왕 바로 느고에 의해서 세워진 꼭두각시 왕이라 그랬어요. 예? 자, 누가 여러분 이 여호야김을 세웠어요? 애굽 왕 바로 느고가 세웠죠. 그럼 누구 편 들어야 돼요? 애굽 편 들어야죠. 예? 자기를 왕으로 세웠기 때문에, 그러니까 친애굽 성향을 가지고 있어서 애굽을 통해서 자기 왕권을 유지해 나갈 수밖에 없었다 그 말입니다. 그러니까 애굽을 좋아했어요. 애굽의 영향을 받을 수밖에 없었고, 하지만 이 애굽이 어떻습니까? 망할 것 같지 않던 이 애굽, 이집트가 갈그미스라고 하는 곳에서 바벨론의 느부갓네살 왕과 어떻게 한판 붙으면서 대패하게 되고, 바벨론이 이 팔레스타인 지역에서 애굽의 영향력을 어떻게 일소합니다. 제거함에 따라서 이 친애굽 성향이었던 여호야김도 바벨론의 이 힘에 굴복하지 않을 수 없었다는 얘기입니다. 자, 역대 지략이 기록되지 아니하였느냐 이런 얘기 자주 나오잖아요. 읽다 보면 그 역대 지략이 뭐냐면 역대기예요. 역대하, 역대상 뭐 이 말씀이거든요. 그러니까 역대하 36장 6절에 보면 이때 상황을 조금 세부적으로 설명하는데, 느부갓네살이 유다를 침공해서 이제껏 애굽 편을 들었던 이 여호야김을 쇠사슬로 묶고 바벨론으로 잡아갔다. 뭐 이런 기록이 있어요. 그리고 그때 이 여호야김 왕이 포로로 끌려갈 당시에 여러분 우리가 알고 있는 이 다니엘서의 다니엘, 그 다음에 그의 세 친구, 또 왕족들과 귀족들이 바벨론의 포로로 같이 끌려갔습니다. 근데 여호야김은 다시 돌려보내요. 이걸 여러분 바벨론의 1차 유수, 뭐 포로기 뭐 이런 표현들을 하는데, 이런 압박과 위협이 있었기 때문에 이 유다의 여호야김 왕은 어떻게 해요? 그냥 억지로라도 굴복하지 않을 수밖에 없었던 거라 그 말입니다. 자, 그런데 어떻게 해요? 와서 때리니까, 와서 어떻게 해? 너 말 안 들으면 너 죽여버려 이러니까 어떻게 해요? 눈치 보면서 바벨론 편을 들었다가, 말씀 보면 1절 뒷부분에 한번 보세요. 여호야김이 몇 년간 섬기다가 3년간 섬기다가 어떻게 했다 그래요? 돌아서 그를 배반하였더니 이렇게 나오죠. 예? 느부갓네살의 신하가 된 지 3년 만인 기원전 602년에 어떻게 해요? 배반을 하게 됩니다. 자, 이때 여호야김이 여러분 배반한 이유가 있었어요. 그게 뭐냐면, 애굽이 여러분 느부갓네살한테 한 대 쥐어 박혔다고 뭐 완전히 쫄딱 망한 건 아니었거든요. 그런데 이 기원전 602년에 느부갓네살이 이제 애굽을 완전히 징벌해야 되겠다 그래가지고 군대를 다시 끌고 오는데, 이 바로 느고가 이제 전쟁을 벌였어요. 전쟁을 벌였는데
이때는 애굽이 어떻게 좀 강하게 저항을 했었던 모양입니다. 그래서 느부갓네살도 적지 않은 피해를 입었던 거예요. 자, 그러고 보니까 어떻게 해요? 여호야김은 누구 편이라 그랬어요? 애굽 편이라 그랬죠, 원래는. 억지로 지금 바벨론 왕 느부갓네살에게 이렇게 붙어 있을 수밖에 없었던 건데, 애굽이 승리를 했다고 하네? 그러니까 기회를 엿보고 있다가 어떻게 해요? 옳다, 배신해 버리자, 이렇게 했던 겁니다. 자, 그런데 이 여호야김 왕 통치 시절에 활동했던 유명한 선지자가 있어요. 여러분들이 몇 달 전에 배웠던 누굽니까? 예레미야. 하나님께서 예레미야를 통해서 여러분 어떤 말씀을 하셨어요? 애굽 편 들지 마라. 애굽에 붙지 마라. 바벨론한테 잘해라. 그냥 바벨론으로 끌려가서 거기 살아라. 이 말씀을 여러분 예레미야를 통해서 하나님께서 누누이 말씀하셨어요. 항복해라 그냥. 근데 여러분 그 말을 들어요, 안 들어요? 안 들어요. 2절에서 4절 한번 보세요. 보면 뭐라고 얘기합니까? 여호와께서 그의 종 선지자들을 통하여 하신 말씀과 같이 갈대아의 부대와 아람의 부대와 모압의 부대와 암몬 자손의 부대를 여호야김에게로 보내 유다를 멸하려 하시니 이 일이 유다의 임함은 곧 여호와의 말씀대로 그들을 자기 앞에서 물리치고자 하심이니 이는 므낫세의 지은 모든 죄 때문이며 그가 무죄한 자의 피를 흘려 그의 피가 예루살렘에 가득하게 하였습니다. 여호와께서 사하시기를 유의하지 아니하시니라. 자, 2절 한번 보면 뭐라고 얘기합니까? 여호와께서 그의 종 선지자들을 보냈다. 자, 남유다라고 하는 나라도 여러분 이 사람들이 영원할 거라고 생각을 했어요. 야, 우리보다 5배나 10배 힘이 강했던 저 북이스라엘도 멸망했지만 하나님은 우리를 100여 년 이상 살아가게 하시지 않았느냐. 그렇게 된 건 뭐야? 다윗이 이 땅 가운데 지었던 다윗성, 이 예루살렘 성과 그 안에 있었던 이 예루살렘 성전이 있기 때문에 우린 절대 망하지 않아. 이런 어떤 고정관념이 있었어요. 그런데 하나님 그거 아무것도 소용없다고 하잖아요. 예? 그래서 선지자들을 보내서요. 너희들 멸망할 거야. 왜? 너희들 죄 지었기 때문에. 그때 보냈던 선지자가 누굽니까? 이 므낫세에 의해서 처참하게 죽임을 당했던 이사야. 그 다음에 미가서의 미가. 그 다음에 하박국서의 하박국. 그 다음에 우리가 몇 달 전에 들었던 예레미야 같은 선지자들이었습니다. 자, 이들을 보내서 하나님께서 분명히 말씀을 하세요. 그냥 포기하고 항복해. 그럼 너희들 살 거야. 그랬는데 말을 듣지 않으니까 어떻게 합니까? 이 갈대아, 바벨론의 군대만 보낸 것이 아니라 아람이니 모압이니 암몬의 부대를 유다에 보냈다 그 말입니다. 근데 여러분 그걸 보낸 것은 뭐라고 얘기해요? 한번 2절 한번 보세요. 뭐라고 얘기합니까? 여호와께서 그의 종 선지자들을 통하여 말씀하심과 같이 이러면서 갈대아 부대와 아람의 부대와 모압의 부대와 암몬 자손의 부대를 여호야김에게로 보내 유다를 멸하라 하셨다. 그런데 여러분 이 행위 주체가 누구예요? 느부갓네살입니까? 하나님이 그렇게 하셨다는 거예요. 하나님이. 예? 하나님이 그렇게 하셨다는 얘기입니다. 예? 그러고 나서 3절, 4절 보면요. 왜 하나님께서 그 갈대아, 바벨론의 군대와 아람 모압 모압과 암몬 자손의 부대를 보내서 유다를 치게 되었는지에 대한 이유를 말합니다. 3절 한번 보세요. 뭐라고 얘기합니까? 이 일이 유다의 임함은 이래놓고 뭐라고 얘기해요? 곧 여호와의 말씀대로 그들을 어떻게 하신답니까? 자기 앞에서 물리치고자 하심이니 이렇게 나와요. 이게 무슨 말이냐? 이 남유다의 백성들을 여호와의 그 얼굴 앞에서 떠나게 하겠다는 얘기입니다. 바벨론의 이 침공으로 하나님께서 주셨던 절대 예루살렘 성은 안 망할 거야, 남유다도 안 망할 거야 이랬는데 그 약속의 땅에서 어떻게 유다 백성들이 뽑아가지고 강제로 드러내가지고 바벨론의 포로가 되어 추방되게 하실 것이라고 말씀을 해주시는 거예요. 자, 그러면 이들이 왜 이렇게 참 어떻게 보면 치욕의 역사를 경험하게 되는가? 이유가 있습니다. 이유를 여러분 오늘 열왕기하의 저자는 뭐라고 얘기합니까? 3절 하반절에 보면 뭐라고 얘기해요? 뒷부분에 보면 물리치고자 하심이니 이래놓고 이는 그래놓고 어떤 말씀이 따라붙어요?
누구의 죄 때문에? 므낫세의 지은 모든 죄 때문이라 이렇게 나옵니다. 므낫세의 지은 모든 죄 때문이며 그 다음에 4절 어떤 말씀이 따라 붙습니까? 또 므낫세의 지은 죄 때문이며 또 그가 무지한 자의 피를 흘려 그의 피가 예루살렘에 가득하게 하였음이라 이렇게 얘기합니다. 자, 므낫세가 누구예요? 백권사님. 남유다 왕 중에 최고로 악한 놈이라고 그랬어요. 그죠? 조선 왕조로 치면 여러분 누굽니까? 선조입니다. 선조. 우리는 선조가 여러분 그거 착할 선자 아니에요. 펼칠 선자예요. 선조가 여러분 그냥 괜찮은 왕이겠거니 생각을 하는데 조선이 여러분 멸망하지 않은 이유가 선조 때 멸망하지 않은 이유가 뭐냐면 임진왜란이 일어났기 때문에 외놈들이 쳐들어왔기 때문에 나라를 지키고자 백성들이 다 뭉쳐서 그 나라가 멸망하지 않을 수 있었던 거예요. 근데 이 선조라고 하는 임금이 아주 못해 처먹은 왕입니다. 그 대표적인 게 뭐예요? 이 천반산에서 정여립이라고 하는 선비 그 사람이 만든 그 대동계를 어떻게 해요? 빌미 삼아가지고 남도 땅에 있는 선비들 1000여 명을 죽여버립니다. 그때의 조선 시대의 인구가 200만 명이었어요. 200만 명이었는데 이 전라도 쪽에 있는 선비 1000명을 죽였다는 건 뭐예요? 전라도 쪽에 있는 똑똑한 사람들은 다 죽였다는 얘기예요. 그런 짓을 했어요. 그런 짓을. 그렇게 아주 최고로 못돼 먹은 왕이었는데 요즘 또 우리나라 대통령이 내가 봤을 때는 이 현대사에 보면 아주 제일 못돼 먹은 왕인 것 같아요. 그 비슷한 므낫세라고 하는 아주 정말 최악의 왕이 있는데 이 사람이 여러분 어떤 일을 했습니까? 예? 유다 왕들 가운데 하나님 나 저놈 때문에 너희들 용서할 수 없어 이렇게 얘기하세요. 왜 그렇게 했냐면 자 므낫세만큼 악하지는 않았지만 뭐 비견할 만한 왕도 있었습니다. 누굽니까? 아하스나 그 앞에 있었던 아달랴라고 하는 그 여자 이런 사람들도 여러분 악했는데 유독 이 므낫세를 하나님께서 폭집어 얘기하시는 건 뭐냐면 여호와의 성전에다가요 이 아세라 목상을 가져놨어요. 언젠가 제가 그림 보여드렸지만 아세라 목상이 뭡니까? 이 다산을 상징하기 때문에 여자 유방이 어떻게 해요? 막 여러 개 달려 있는 것을 하나님의 전에다가 딱 갖다 세워놨다 그 말입니다. 거기서 끝나지 않고 여러분 어떻습니까? 무지한 자의 피를 흘려 그의 피가 예루살렘에 가득하게 했다고 4절에 이야기하는데 이건 뭡니까? 왕 그렇게 하면 안 됩니다. 어떻게 하나님께서 세우신 왕이 이방의 우상을 섬길 수가 있습니까? 라고 여러분 이사야 같은 선지자가 바른 소리를 했어요. 그러니 여러분 므낫세가 어떻게 합니까? 저거 가만히 두면 안 되겠다 그래가지고 어떻게 해요? 톱으로 썰어 죽여버렸어요. 근데 그걸 누가 보고 있었어요? 하나님 보고 계셨다는 얘기입니다. 하나님. 그래서 하나님께서 4절 끝에 보면 뭐라고 얘기해요? 이런 이 므낫세 왕을 보면서 뭐라고 얘기합니까? 여호와께서 뭐 하신대요? 사하시기를 즐겨하지 아니하시나니. 여러분 우리 하나님은 우리 죄를 용서하시는 것을 즐겨하시는 분입니다. 그런데 왜 즐겨하시지 않는다라고 얘기하는가? 그만큼 므낫세가 지은 이 죄악이 여러분 어떻게 해요? 극악했다라는 얘기입니다. 예? 하나님이 변덕스럽다는 얘기가 아니에요. 예? 하나님께서는 여러분 충분히 사랑을 베푸시고 충분히 용서해 주려고 은혜를 베푸셨지만 이놈의 왕이 어떻게 해요? 너무나도 하나님 앞에 패역한 죄를 저질렀기 때문에 용서할 수 없다라는 얘기입니다. 계속 죄악을 범했기 때문에. 그래서 이 유다를 심판할 수밖에 없었다라고 말씀을 하시는 거예요. 예? 자, 근데 재미난 게 뭐냐면 우리는 생각을 해요. 가나안 땅, 약속의 땅 아니냐. 이렇게 얘기를 하는데 하나님께서 주신 땅이잖아. 근데 어떻게 그걸 다시 빼서 이런 말을 할 수 있는데 레위기 18장 24절에서 25절에 보면 이런 말씀이죠. 그냥 들어보세요. 내가 너희 앞에서 쫓아내는 족속들이 자 가나안에 들어가기 전에 하나님께서 모세에게 그 이스라엘 백성들에게 이 가나안 땅을 주겠다라고 얘기하는데 이미 가나안 땅에 사람들이 살고 있었어요. 근데 그들을 쫓아내는 이유가 있습니다. 왜 그러냐면 쫓아내는 족속들이 이 모든 일로 말미암아 더러워졌고 뭡니까?
우상 숭배와 므낫세가 저질렀던 이런 더러운 죄악들. 예를 들면 뭐예요? 선지자들을 죽이는 것뿐만 아니라 므낫세가 여러분 어땠습니까? 자기 자녀, 자기 자식을 다른 자식이 잘 된다면 그 중에 하나는 어떻게 해요? 불에 태워 죽여도 괜찮아. 이래서 이방의 신전에 어떻게 해요? 불에 태워 죽여버렸잖아요. 예? 그런 일들을 가나안에서 여러분 늘 행했어요. 그런데 그런 일들로 말미암아 더러워졌고 그 땅도 더러워졌습니다. 그러니까 우리가 여러분 하나님을 섬기지 않고요, 세상의 것들을 섬기면 어떻게 됩니까? 더러워져요. 더러워졌으므로 내가 그 악으로 말미암아 벌하고 그 땅도 스스로 그 주민을 어떤 말씀이 따라 붙냐면 토하여 내는이란 말이 있어요. 뭐 잘못 먹으면 여러분 어떻게 우리가 토하잖아요. 땅이 그 가나안 족속을 토해버린다는 얘기입니다. 하나님께서 가나안에 먼저 살고 있었던 7족속들의 죄로 말미암아 그들을 그곳에서 쫓아내시고 그 땅을 이스라엘에게 주셨잖아요. 여러분 동일하게 그런데 그 원리는 이스라엘 자손들에게도 적용이 된다라는 얘기예요. 이 사람들이 그곳에서 하나님의 말씀을 듣고 순종하면 잘 살면요, 정말로 여러분 하나님께서 주신 그 젖과 꿀이 흐르는 땅에서 영속해서 살 수 있지만, 그러지 못하면 여러분 어떻게 합니까? 그들 또한 그 땅이 토해냄을 받는 여러분 그런 형벌을 받을 수밖에 없다는 얘기예요. 자, 5절에서 7절 보세요. 이 여호야김이 그 모양 그 꼴로 했을 때 5절에서 7절 뭐라고 얘기합니까? 여호야김의 남은 사적과 행한 모든 일은 유다왕 역대지략에 기록되지 아니하였느냐. 역대기에 기록됐다는 얘기입니다. 여호야김이 그의 조상들과 함께 잠에 잔다는 얘기는 죽었다는 얘기예요. 그의 아들 여호야긴이 대신하여 왕이 되니라. 유다 왕 애굽 왕이 다시는 그 나라에 나오지 못하였나니 이는 바벨론 왕이 애굽 강에서부터 유브라데 강까지 애굽 왕에게 속한 땅을 다 점령하였음이더라. 이렇게 얘기합니다. 여호야김이 여러분 늙어서 죽은 게 아니에요. 예? 분명히 예레미야를 통해서 어떻게 합니까? 야, 너 하나님 앞에 돌아와. 그리고 저 바벨론 왕에게 항복해. 그게 너와 너의 백성이 살 수 있는 길이야. 이렇게 얘기를 했는데 어떻게 해요? 불순종했기 때문에 역사가 요세푸스가 기록을 하는데 이 여호야김의 이 말년을 기록하는데 어떻게 얘기했냐면, 느부갓네살 왕이 여호야김을 직접 죽였다고 합니다. 그리고 나서 이 아들 여호야긴을 유다의 왕으로 세우고 바벨론으로 돌아가는 길에 그래서면 안 되겠다, 이렇게 하면 안 되겠다 생각해가지고 자기가 세웠던 그 여호야긴을 어떻게 볼모로 잡아가면서 시드기야를 왕으로 대신 세워요. 시드기야는 여러분 예레미야 시대의 마지막 왕입니다. 유다가 멸망했던 마지막 왕이라 그 말이에요. 자, 여호야김이 하나님 앞에 죄를 범했어요. 그리고 그 죄가 차고 차서 하나님 앞에 회개하라고 하는 이 여호야김도 어떻게 해요? 하나님 믿는 선지자들을 죽였습니다. 대표적인 게 누구냐? 우리야입니다. 그리고 하나님의 말씀을 전한 예레미야를 얼마나 여러분 핍박을 했습니까? 예? 막 그 진흙탕 같은 데 집어쳐놓고 밥도 주지 말라 그러고, 예? 그리고 바룩도 죽이려고 했어요. 그리고 예레미야와 하박국 같은 선지자의 회개하라는 촉구에도 돌이킴이 없는 모습 때문에 여러분 므낫세 이후 50년 동안 50년이 지난 후에 이 여호야김 때 어떻게 해요? 유다의 죄에 대해서 하나님이 심판하신 거라고 말입니다. 자, 이거 어떻게 정리할까? 저는요, 이 말씀 가지고 곰곰이 생각하다 왜 이 유다가 멸망했는가? 아니 요시야 같은 좋은 왕 임금도 있었는데 왜 멸망했는가? 곰곰이 생각을 하다가요, 왜 이 결국 유다가 이 멸망의 길로 내달릴 수밖에 없었는가 생각을 하면서, 집사님 하품 그만하시고, 예? 지금은 여러분 그렇지 않지만 예전에 여러분 어떻게 해요? 난방을 뭘로 하셨어요? 나무에다 하셨죠. 예? 나무에다 했는데, 제가 예전에 그 난방 그 참나무 장작 같은 경우 여러분 어때요? 불담이 좋잖아요. 사실은 어떻게 보면 오래 가잖아요. 예? 화력도 세고. 그래서 농사꾼들이 가을 거지를 다 해놓으면 어떻게 합니까? 나무 하는 일에 매진했던 것을 저는 기억을 합니다. 자, 그런데 이렇게 열심히 마련해 놓은 장작이 만약에 요즘처럼 그냥 그걸 한 데다 내놨는데 계속해서
비가 내린다면 어떻게 비에 푹 젖었다고 한번 생각을 해보세요. 여러분 물을 흠뻑 먹은 장작은요 좀처럼 불이 붙어요 안 붙어요 허집사님? 안 붙어요. 기름 갖다 끼얹어도 잘 안 붙어요. 저는요 이 요시야 이후에 앞뒤로 요시야 앞뒤로 그러니까 이 므낫세나 요시야 건너뛰어서 여호아하스나 이 여호야김이나 그 시드기야까지 가는 이 시대가 꼭 제가 봤을 때는 물에 젖은 장작과 같은 모습이 아니었을까라는 생각을 좀 해요. 요시야는 빼고요. 물에 젖듯이 세상의 죄, 세상의 때에 푹 젖어서 어떻게 해요? 장작의 구실을 하지 못하니까 어떻게 합니까? 근데 다 버려야죠. 안 그렇습니까? 네? 근데 그렇게 보면 여러분 어때요? 우리도 우리의 내면도 그럴 때가 있어요, 없어요? 있다고 말입니다. 분명히 하나님의 말씀은 여러분 우리가 이렇게 살면 안 된다고 늘 얘기하실 때가 있어요. 근데 웃긴 건 뭡니까? 우리가 그걸 잘 들어야 안 들어요, 백권사님? 잘 들어야 안 들어요? 안 들어요. 안 듣는다고 말입니다. 왜 그런지 모르겠어요. 저나 여러분이나 이 세상을 살아나가시면서 이 장작이 물에 푹 쳤듯이 우리가 세상과 죄에 잔뜩 젖어버리면 여러분 우리가 비록 예수를 믿는다고 하는 딱지를 붙이고 다닐 수는 있겠지만 아무런 경건의 능력도 나타내지 못하기 때문에 전국에는 어떻습니까? 버려질 수밖에 없다고 말입니다. 여호야김처럼 말입니다. 부디 우리 교우들이나 저나 이 땅을 살아나가시면서 그 쓰임을 온전히 다하는 존재가 될 수 있기를 저는 기원합니다. 아셨어요? 바로 살아야 되지 않겠어요? 안 그렇습니까? 여러분 삶 속에서 예수의 향기가 나야 되지 않겠어요? 그런 분들 되실 수 있기를 바랍니다. 그러려면 어때요? 상황이 온전치 않다 하더라도 지금 우리 상황이 녹록치 않다 하더라도 그 속에서 어떻게 합니까? 다시 요시야 얘기하는데 할 수 있는 한 최선을 다해서 하나님을 바라보실 수 있는 주님의 자녀들 되시기 바랍니다. 여호야김처럼 여러분 하나님의 말씀 듣지 않으면 어떻게 해요? 망합니다. 내 버려짐을 당한다고 말입니다. 우리 교우들이 그런 자리에 처하지 않기를 주님의 이름으로 축원합니다. 기도하겠습니다.